ఈ రోజు మరొకసారి మళ్ళీ మనం ఇంటర్వ్యూ చేయబోతున్నాం తాడూరి శ్రీనివాస్ గారిని. సార్, అసలు హిల్ట్ అంటే ఏమిటి? హిల్ట్ ఇప్పుడు రాష్ట్ర ప్రభుత్వం తీసుకొచ్చినటువంటిది ఇండస్ట్రియల్. హిల్ట్ పాలసీ ఏంటి సార్? మరి రేవంత్ రెడ్డి గారి గవర్నమెంట్ చాలా ఆర్థిక మాంద్యంతో మరి ఇప్పుడు బీఆర్ఎస్ బీజేపీ పార్టీలు ఈ హిల్ట్ పాలసీ మీద అగేనెస్ట్ గా ఉన్నారు. ఎందుకు సార్ మరి అది? ఎందుకంటే ఇప్పుడు ఇంకా ఈ గవర్నమెంట్ మరి ఇప్పుడైతే కేటీఆర్ గారు రాహుల్ గాంధీ గారికి లెటర్ రాశారంట. ఇది పెద్ద జోకు. సార్, మరి ఇప్పుడు రేవంత్ రెడ్డి గారు ఈ హిల్ట్ ప్రాసెస్ ని ఇమీడియట్ గా ఇంప్లిమెంట్ చేయాలంటున్నారు. మరి ఎందుకు అంటున్నారు అలా? ఇవన్నీ రిపర్కషన్స్ వస్తాయి కదా ప్రతిపక్షాలు.